ޙައްޖުގެ މަޝާޢިރުތައް ފަށަނީ މައްކާގެ ސަރަޙައްދާ ގުޅިގެން މާތް ﷲ މާތްކުރައްވާފައިވާ މިނާއިން. ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު މިނާގާ މަޑުކުރުމަށްފަހު، ޢަރަފާތާ މުޒްދަލިފާގާ މަޑުކުރުމަށްފަހު އަނެއްކާވެސް އެނބުރި ދާންޖެހެނީ މިނާޔަށް. އެގޮތުން ޙައްޖު މަހުގެ 11، 12 އަދި 13 ވަނަ ދުވަސްވެސް ހޭދަކުރަނީ މިނާގަ. މިނާއަކީ މުސްލިމުންނަށް ވަރަށް ބޮޑު ތާރީހެއް އޮތް ތަނެއް. މިނާއަކީ މާތް ﷲ އަށް ކުއްތަންވުމުގަ އެއިލާހުގެ އަޅުތަކުންގެ ޤުރުބާނީ ހަނދާންކޮށްދޭ ތާރީޚީ މުހިއްމު ތަނެއް. އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވި ތަން. މާތް ﷲ އިބްރާހީމްގެފާނު އިމްތިޙާނު ކުރެއްވީ އެކަލޭގެފާނުގެ ލޮބުވެތި ދަރިކަލުން އިސްމާޢީލްގެފާނު ޒަބަޙަ ކުރެއްވުމަށް. މާތް ﷲ ގެ އެންގެވުމަށް ހަމައެކަނި ހުންނެވި ދަރިކަލުން ގޮވައިގެން ޒަބަޙަ ކުރެއްވުމަށް އިބްރާހީމްގެފާނު ވަޑައިގަތީ މިނާޔަށް. މިނާޔަށް އެ ދެބަފައިކަލުން ވަޑައިގެންއިރު ތިއްބެވީ އެކަން ކުރެއްވުމަށް ހިތުން ރުހުމުން. އެހެން ނަމަވެސް، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އެ ޤުރުބާނީ ހުއްޓުމަށް އިބިލީސް މަސައްކަތްކުރި. އިންސާނާގެ ސޫރައިގާ ހުރެގެން ޝައިޠާނާ އިބްރާހީމްގެފާނަށް ވިސްނައިދެމުން ގެންދިޔައީ، ޤުރުބާން ކުރުމަކީ އިންސާނުން ކޮށް އުޅޭ ކަމެއް ނޫން ކަމަށް. މާތް ﷲ އެކަމުން ފުދިވޮޑިގެންވާކަން ވިސްނައިދެމުން ގެންދިޔަ. އިބްރާހީމްގެފާނުގެ އިތުރަށް އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލްގެފާނަށްވެސް އިބިލީސް ވިސްނައިދެމުން ގެންދިޔައީ ހަމަ އެ ބީދައިން. އިސްމާޢީލްގެފާނަށް އިބިލީސް ހުށައެޅީ ތީ ޒުވާން ކުއްޖެއް ކަމާ ދުނިޔޭގާ ހުރެއްޖެނަމަ ވަރަށް ބޮޑެތި ހެޔޮ ކަންތައްތައް ކޮށްދެވޭނެ ކަމަށް. މާތް ﷲ އިންސާނެއް ޒަބަޙަ ކުރެއްވުމަށް އެދިވަޑައި ނުގަންނަވާ ކަމަށްވެސް ޝައިޠާނާ ވިސްނައިދެމުން ގެންދިޔަ. ނަމަވެސް މާތް ﷲ ގެ ރަޙްމަތުން ޝައިޠާނާގެ އެ ނުބައި ވަސްވާސްތަކުން އިބްރާހީމްގެފާނާ ދަރިކަލުން ސަލާމަތް ކުރެއްވި. ޝައިޠާނާގެ ބަހަށް ހެއްލުމުގެ ބަދަލުގަ ބިންމަތިން ހިލަ ހޮއްވަވާ އިބްރާހީމްގެފާނު އިބިލީސް ފައްސަވާލެއްވި. އެކަން ތިން މަޤާމެއްގާ އިބްރާހީމްގެފާނު ކުރެއްވި. އިބްރާހީމްގެފާނުގެ ޤުރުބާނީ ޤަބޫލުކުރައްވާ އިސްމާޢީލްގެފާނު ޒަބަޙަ ކުރެއްވުމުގެ ބަދަލުގަ އުޟްޙިޔާގެ ޤުރުބާނީ ދެއްވި. އެގޮތުން ޖަންނަތުން ކަނބަޅި ބަކަރިއެއް މާތް ﷲ ފޮނުއްވެވުމުން އިބްރާހީމްގެފާނު އެ ކަނބަޅި ބަކަރި ޤުރުބާން ކުރައްވާ އެ ސުންނަތް އަންނަން އޮތް އިސްލާމީ އުއްމަތަށް ޝަރުޢު ކުރެއްވި. ޙައްޖަށް ނާދެވޭ މީހުންވެސް އުޟްޙިޔާގެ ޤުރުބާނީ ކުރުން ސުންނަތްވެގެންވޭ. އަދި ޙައްޖުގާ ބައިވެރިވާ ހުރިހާ ޙައްޖާޖީން ހަދުޔުގެ ގޮތުގަ އެއްޗެއް ކަތިލުން ވާޖިބުވެގެންވޭ. މި ޤުރުބާނީ މިނާޔާ ގުޅިގެން ހަނދާން ކުރަންޖެހޭ.